다운 씨, 참말로 다 아름답소? 아! 뭐라고? 아니 하지만... 우리 아버지가.... 전라도는 절대로 안 된다 걱정 붙들이 몇시여? 젊은이를 완벽한 서울 남자로 만들어 드리겠습니다 예, 선생님 고향은 서울이고요 저 현준이라고 합니다 시! 안녕하세요 시! 고향은 시! 서울은 고향이고요 은병 어서와요 이 잡채는 특별히 내가 직접 만든 거예요 저, 어, 없어요? 어, 응? 하나 음, 너 기대 이상이시네요 내 발로 그리도 길기보다는 낫겠다 저것들을 반드시 갈라놓고야 말기다 네, 이 여자가 내 여자다 사랑한다 너 와이마르 못하러 니 볼러리가 장애인입니다 말씀을 못하세요 요런 개허가 마이징 찐파빠 찐파빠 생물이 여인 이거 분노해 말아! 안녕하세요 아버님 아웃! 죄송합니다 닌 고마 퇴장인데 작가 수상하데 진심은 통하게 돼있어요 죽을려고 한 잔씩 이 땅에서 참된 연애를 알거든 목숨을 걸고 해야 합니다 저를 저 받아 드시라 할게요 응 여기가 시방 어디랑가